आप भी रहो है ना और भी जरूर पका जरूर या आई ముందుగా థ్యాంక్ యూ సో మచ్ మీ అందరికీ ఇక్కడికి వచ్చినందుకు మీ టైం తీసుకొని అండ్ ఐఎమ్ సో హ్యాపీ బికాజ్ యాక్చువల్లీ ఇది నా ఫస్ట్ స్టోర్ ఓపెనింగ్ చాలా నర్వస్గా ఉన్నాను బట్ దెన్ చాలా కంఫర్ట్ చేశారు అండ్ ఐఎమ్ సో హ్యాపీ అండ్ ఇక్కడికి వచ్చి ఫ్యాబ్రిక్స్ చూశాను అమేజింగ్ ఫ్యాబ్రిక్స్ ఉన్నాయి డెఫినెట్గా మీరందరూ వచ్చి ట్రై చేయాలి డిఫరెంట్ డిఫరెంట్ ఫ్యాబ్రిక్స్ ఎక్కడెక్కడో వెళ్ళి చూస్తాం మనము సో అదంతా అవసరం లేదు ఇప్పుడు వన్ స్టెప్ సొల్యూషన్ అంతా ఇక్కడికే తీసుకొచ్చి పెట్టారు అండ్ ఐ హార్ట్లీ కంగ్రాచులేట్ యూ ఫర్ దిస్ ఓపెనింగ్ అమేజింగ్ డిఫరెంట్ టైప్స్ ఆఫ్ కలెక్షన్స్ ఉన్నాయి ఐ విష్ నేను అన్నీ కొనుక్కొని వెళ్ళిపోవాలి బికాజ్ నాకు క్లోత్స్ అంటే అంత ఇష్టం అండ్ ఈ శారీ కూడా వాళ్ళు ఇచ్చిందే సో ఐఎమ్ రియలీ లవింగ్ ఇట్ అగైన్ థ్యాంక్ యూ సో మచ్ థ్యాంక్ యూ సో మచ్ హైదరాబాద్ మే ఇట్ ఈస్ మోర్ దెన్ ప్లెజర్ అండ్ ఇట్నా వార్మ్లీ యూనో ఈ ఎక్సెప్ట్ కరియే ఈ స్టో ఏ బోల్ రే కి ఆప్ లోగ్ పెహలే క్యూ నీ ఆయే నా యాక్చువల్లీ మనకి నేను చాలా ఫ్యాబ్రిక్స్ చూశాను బట్ దెన్ ఇన్ని కలెక్షన్స్ ఒక దగ్గర నేను ఎప్పుడు చూడలేదు వచ్చి రాగానే ఐ ఆస్ ది సేమ్ క్వశ్చన్ అంటే మీరు చాలా ముందు రావాలి చాలా లేట్ చేశారు బట్ దెన్ ఇక్కడ కలెక్షన్స్ చూసిన తర్వాత వాళ్ళు ఎంత ఎక్స్ప్లోర్ చేశారు లేదంటే ఎంత వర్క్ చేశారు దీని మీద అన్నది అర్థమవుతుంది ఖచ్చితంగా ద బెస్ట్ పార్ట్ ఈస్ దట్ ఫ్యాబ్రిక్స్ చూసిన తర్వాత ఆ ప్రైజెస్ చూస్తే ఖచ్చితంగా షాక్ అవుతారు అంత లో కాస్ట్లో మీకు దొరుకుతుంది అండ్ మనం క్లాత్స్ తీసుకొని ఎంబ్రాయిడరీ చేసి మళ్ళీ దానికి స్టిచ్ వేయించుకొని అవసరమే లేదు బికాజ్ డిఫరెంట్ డిఫరెంట్ ఫ్యాబ్రిక్స్ విత్ ఆల్రెడీ ఎంబ్రాయిడరీ డన్ విత్ సో మెనీ డిఫరెంట్ ప్రింట్స్ ఉన్నాయి ఇక్కడ సో డెఫినెట్గా వచ్చి చూడండి మీకు ఖచ్చితంగా నచ్చుతుంది అండ్ యా సరోజ్ ఫ్యాబ్రిక్స్ నేను ప్లెయిన్ అండ్ జస్ట్ 45 rupees మీటర్స్ స్టార్ట్ అవుతాయి అండ్ ఇట్ గోస్ ఆన్ ద ప్రీమియం రేంజ్ బి హై అప్నే పాస్ మే and we do dyeing so cotton georgette embroidery printed plain suit dupattas unstitched suits dupattas so exclusive suits we have got actually yeah exclusive suits and all the designers we are connected to the all the celebrity designers we have this is our fifth largest store panchma store hai hum log ka first store was in Mumbai we started the brand sarosh fabrics 30 years ago with the experience of 50 years today with my dad Mr. Ashok Modi and this fabrics we were the first one the foundation of starting the fabric business in India Mumbai se shuru hua hai fabric business ye wala aur aaj Hyderabad aur aaj apan thankfully we opened
सो मेनी स्टोर्स इन मुंबई. फिर हम लोग पुणे गए, फिर जयपुर गए. जयपुर में पुणे में वी हैव अ स्टोर एंड दिस इज द फिफ्थ लार्जेस्ट स्टोर इन हैदराबाद. वी आर हम लोग इतना खुश हैं कि आप लोगों ने हैदराबाद में इतना प्यार दिया और हमें यहाँ पे बुलाया. एंड सरोज फैब्रिक इज लुकिंग फॉरवर्ड कि आप लोग सब आए एंड फैब्रिक्स देखें यहाँ पे और अपना अपना डिज़ाइन करें. एंड वी वुड रियली वेरी वेरी वार्मली वुड लाइक टू वेलकम ऑल ऑफ यू टू द स्टोर ऑफ सरोज फैब्रिक्स. यस एंड definitely they'll give so much love that you'll open 4-5 stores in a year here again in Hyderabad. Especially in Hyderabad yahan pe log aise encourage karenge, humko itna pyar denge. Aur sir aapka 50 years ka experience actually yahan pe dikhta hai. Aur I'm so glad and matlab jab unhone material dekha they like I can matlab ye dekh paye ki kitni mehnat se kahan kahan se alag alag fabrics hai yahan pe. So it is all the directors which has worked, Anil Modi, Avinash Modi, Mr. Ashok Modi, they are the backbone and the foundation of Saroj Fabrics. Yes, we have expansion plans of having multiple stores in Hyderabad and also launching Pan India. We are already in Mumbai, Pune, Jaipur and now Hyderabad. We will always, we are also going to other cities. Yes. We also have online store. sarojfabrics.com. You can also shop online on sarojfabrics.com. और हम लोग ship भी करते हैं outside India. We also export fabrics through sarojfabrics.com. To all the big designers of the world actually. हम लोग हाँ we are हम लोग connected हैं सारे designers से. आप celebrity designers बोले. US. We are connected. UK. And in fact some designers from Hyderabad also has been taking fabric from us since ages from a Mumbai store. సో గైజ్ లెట్స్ షో అవర్ హైదరాబాద్ పవర్. మనకి క్లోత్స్ కానీ మనకి ఫ్యాబ్రిక్స్ కానీ ఎంత ఇష్టమో లెట్స్ గివ్ అవర్ ఆల్ లవ్ అండ్ హార్ట్ టు దెమ్. థ్యాంక్ యూ సోనియాజీ, థ్యాంక్ యూ సో మచ్ అగైన్. నెక్స్ట్ ఓపెనింగ్ కి ఐ విల్ ఓన్లీ కమ్. డెఫినెట్లీ ఐఎమ్ సో గ్లాడ్ అండ్ యూఆర్ సో గుడ్ సో సో వార్మ్. థ్యాంక్ యూ అండ్ ఐఎమ్ గ్లాడ్ యూ లవ్ ద సారీ. ఆఫ్ కోర్స్ ఐ లవ్ ద సారీ. ఈజీలీ ఫస్ట్ థింగ్ ఐ టోల్డ్ ద యా దిస్ ఇస్ ద టిష్యూ ఫ్యాబ్రిక్ విచ్ ఇస్ వెరీ ఇన్ రైట్ నౌ అండ్ వి ఆర్ సో గ్లాడ్ దట్ షీ లవ్ వేరింగ్ ఇట్. టిష్యూ ఫ్యాబ్రిక్ కా సారీ పెన్ రఖే యే. So, because definitely everybody will love this and you can get the same one from yeah here so again. आप ये फैब्रिक का कुछ भी बना सकते हैं आपको चाहिए तो. इसका दुपट्टा बनेगा सूट. Actually any Indian dresses నాకు ఇష్టమే. ఎలాంటి ఇండియన్ డ్రెస్సెస్ అయినా నాకు ఇష్టమే. బట్ దెన్ ఇక్కడ ఓన్లీ ఇండియన్ అయితే తప్పదు కాబట్టి మళ్ళీ నేను అన్నీ ఎక్స్ప్లోర్ చేస్తాను. ఇండియన్లో కూడా కొంచెం వెస్టర్న్ యాడ్ చేస్తే ఎలా ఉంటుంది. ఫర్ ఎగ్జాంపుల్ నాట్ ఓన్లీ ద ఫుల్ హ్యాండ్స్ బ్లౌజెస్, స్లీవ్లెస్ బ్లౌజెస్, బట్ ఐ లవ్ శారీస్ దెన్ లెహెంగాస్. అట్ ద సేమ్ టైమ్ కుర్తాస్ అంటే నాకు చాలా ఇష్టం. అందుకే నేను ఇక్కడ ఫ్యాబ్రిక్స్ చూసిన తర్వాత యాక్చువల్లీ ఐ లవ్డ్ ఇట్. అంటే ఎనీ వెరైటీస్ ఆఫ్ డ్రెస్సెస్ నా మైండ్లో ఆల్రెడీ తిరుగుతున్నాయి, ఇలా చేయించుకోవచ్చు అలా చేయించుకోవచ్చు అని. కాబట్టి ఒకసారి మీరు వస్తే మీకు తెలుస్తుంది. And yeah. Sorry, मुझे समझा नहीं वो क्या बोल आतंक काले तो. యా త్వరలోనే అప్డేట్ ఇస్తాము శశిమదనం గురించి. థ్యాంక్ యూ సో మచ్ మీ అందరికీ. థ్యాంక్ యూ బికాస్ నాకు పోస్టర్ రిలీజ్ యాక్చువల్లీ వన్ ఆఫ్ మై సిరీస్ ఇస్ గోయింగ్ టు గెట్ రిలీజ్డ్ అండ్ సో ఈటీవీ విన్ లో రిలీజ్ అవుతుంది. పోస్టర్కి చాలా మంచి రెస్పాన్స్ వచ్చింది. టీజర్ అండ్ ట్రైలర్ అయితే యూ విల్ లవ్ ఇట్ అండ్ ఫ్యామిలీ ఎంటర్టైనర్స్ చాలా రోజులు అయింది మనం చూసి కాబట్టి అలాంటిది ఒకటి ప్లాన్ చేసాము. బట్ ఇంకా ఎక్కువ రివీల్ చేస్తే నన్ను చంపేస్తారు కాబట్టి I'm not going to reveal anything right now. But then let's talk about Saroj right now. Wish you all the very best for your new season as well. Both are starting at the same time.